999，你好，𠊎姓楊，當歡喜摎你服務。請問，有聽鄰舍講起，𫣆這下生育有補助，請問係麼个補助呢？這下本市有生育津貼做得申請，請問小姐，你愛申請係無？你上姓？係，𠊎姓劉。劉小姐，你好，恭喜你哦！添丁發財，好運年年來。你等摎你說明，新降嬰兒在本市出世60日內，去各個戶政事務所，都做得在現場領一胎1萬個銀个現金。好，請問新降嬰兒愛設籍在本市無？係，除了新降嬰兒，另外嬰兒个阿爸抑係阿姆，其中一儕，也定著愛設籍在本市至少半年以上，正符合請領个資格。了解，𠊎想過問一下，你个意思係，𠊎去戶政事務所辦理，就做得直接領生育津貼个現金係無？無毋著，當場申請就做得領津貼補助。承蒙你个詳細說明。毋使客氣，請問還有其他愛服務个無？無其他問題了，承蒙。好，承蒙劉小姐打電話來，祝福你順心快樂，再會。